হ্যালো ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন, আমরাও আলহামদুলিল্লাহ ভালা আছি। আজকেও দেখরায়নি টাকলা আমরার লগে। ওই দেখো, মাথাত নাই চুল, তার লাগি তার মাথাত দেইন টুপি। আর শুটিং চলের বর্তমানে প্রায় 30% কমপ্লিট অইছে। ডাইরেক্টর সহ বিশিষ্টজনেরা আমরার লগে আছইন। আমার অভিনেতা অকল আইতরা, আপনারা দেখইন। দেখইন আমরার সাউথ করিমগঞ্জ। ফুলছিরাতর ফুল বারইয়া। ইয়া আল্লাহ। সাউথ করিমগঞ্জ 20 বছরে কতখান অ্যাডভান্স অইছে, একটা পথ নাই হাঁটিয়া যাইবার। আমরা কষ্ট শুটিং করলাই। আচ্ছা, বেশ মাথাত লাগিয়া নিচেদি খেয়াল রাখবা। সাউথ করিমগঞ্জ, ও যে রাস্তা যে একটা মানে ই টাইপর রাস্তা হয়তো আর নাও থাকতে পারে, কষ্ট আমার চকুত লাগছে। তো আপনারা দোয়া করবা আমরার লগে, যাতে আমরার রাস্তাগুলা আরো ছোট অয়। আর ফুরকি কিতা যদি ব্রহ্মপুত্র বরাকর উপরে দি অত বড় ব্রিজ এগু দেইন, এর বাদেও আমরা খড় ছাড়তাম না, আমরা উপরে দিয়া আটি। ও কষ্ট হয় আমরা শুটিং ফুটিং করতে, রাস্তাঘাট ঠিক না থাকলে। রাস্তা না, আমরা শুটিং চলের বর্তমানে, সবটাও রেডি করা অই গেছে, 30%-র মতো অই গেছে, আবার চলের, পুরা দিন অইব। আর আমরা দেখরায়নি হুজুর আইতরা, আর আমরার হুজুর। আসসালামু আলাইকুম। আমার আর মোটামুটি মেসাবি ফাটি কিন্তু আর লগ ছাড়ে না, বুঝছইন না নি? গাড়ি ঢুকছে থুড়া লম্বা হওয়ার কারণে খালি মেসাব, খালি মেসাব। অবশ্য ফাট খুব ভালা থাকে, খুব সুন্দর ফাট থাকে। ইনশাআল্লাহ আগামী নাটকও মেসাব হিসাবে আইয়ার আপনাদের সামনে। আপনারা রেজিল চিনইন নি, রেজিল? ও আজকুর নাটক অইব গিয়া রেজিল বাপ, বুঝছইন না নি? তো আজকের নাটকটা শুট অর পুন্না প্লেসও আমরা শামীম ভাইর বাড়িত। বহুত দিন পরে, কমসে কম 1 বছর পরে আর ইনো নাটক আর একটা শুটিং কর। আর এগুর কিছু পার্ট অন্যান্য জায়গায় শুটিং করা অইছে। তো আপনারা অপেক্ষাত থাকইন রেজিল বাপ দেখবার লাগি, কারণ রেজিল বাপ কইতে বুঝরা তো কিরকম নাটক অইব। একটু নামর মাঝেও নাটকর থুড়া থুড়া ডেফিনেশন আছে, কিন্তু আমরা এখনকুর নাটক ইটা একটা কাহানির উপরে ডিপেন্ড থাকে না, দুই তিনটা কাহানি মিলাইয়া আমরা একটা নাটক বানাই। সো আমরা একটা কাহানির উপরে ডিপেন্ড করিয়া নাম দিলেও আরো দুইটা কাহানি থাকে, দেখুন মানে উজ্জ্ব থাকে। সো আপনারা এগুন দেখবা নাটকও। আর বর্তমানকুর লাগি অপেক্ষাত থাকইন, আমরা শুটিং করিলাই, শুটিং করার পরে আবার আপনাদের লগে কিছু আলোচনা করমু। তো ভিউয়ার্স, এখন আমরার শুটিং কিছু অইছে আর চলেরও, কইয়া মাঝে মাঝে মাতি, কিতা করতা, সারা তো শুটিং তো নাই, আমরা আছি এমনে আটাআটি চলাম, তে আপনাদের লগে মাতি। তো আমরা সাদ ভাই তাইন বাক্কাখান্তি বাড়িত, আবার যাইবাগি অইদ্য, জানো ডিমাপুর। আসসালামু আলাইকুম ভাই অকল। কও কিছু। আমি এমন টাইমও পাই না, আর আমার ভাইয়াইন্তরে টানইন আইবার লাগি, বা নিজর খুব ইচ্ছা আইবার লাগি। আর আমার ডিমাপুরর কিছু বন্ধু বান্ধব আছইন, যে দুই চাইরজনে ফোন উন করইন, জিকাইন, বা আমার দেশো দুই চাইরজন আছইন, তানর খাতিরে আই। আর খুব ব্যস্ত, ইনশাল্লাহ নাটক দেখবা, খুব ভালাউ নাটক অইব, রেজিল বাপ ওলা একটা নাম আইব। আর ভালা থাকবা, সুস্থ থাকবা। আমার বাপ খুব রেজিল, ও বাকি বাসু দেখবা। জাবির হোসেন, কিছু খবর, কষ্ট করতা, ক্যামেরা উরা করতা। বাপ রেজিল আর সিডা ফুয়া ও, আমার আস্তা আস্তা জিন্দেগি টেকা নিয়া চলছইন। এখন অগুন চাইয়ার তুরা তুরা করি লইতাম। ঠিক আছে, আমরা এখন শুটিং করিলাই আরো কিছু সিন, পরে মাতিমু। তো বর্তমানে আমরা বান্ধা অই যার। এরা ই রশি ইটা না, ইটা না। গরুর রশি দি দেও। আমার দেখা, ওই রশি দিয়ে বান্ধে কিতা আমার একটা ইবা। সুতলি একটা। কতাই পারবা নি একটা ইটা আমার। না, ইটা দিয়ে হইতো না। রুমাল লইয়া আইছে, কে এখন কিন্তু আটকাই দিবা। বান্ধা থাকতো নি ওটা, direct। এমন কিতা অপরাধ করলাম, আমার বান্ধিলতে তারা। কার বাড়িত বান্ধিলতে আনতে হবে, ইয়া। ওই, বাড়িত আই, বাড়িত বান্ধিলতে। ও, এরে, আর যে লস করো, দুঃখ পাই আর। আর? ইটা যে খতরা আমারে, আয়। ওই, শুনতাম না, লস, লস বান। চুরা, 10-এ 20 দিলাই যায় মানুষ। ধরাইতাম না। চুরি উরি করছি না রে, বান। ও, direct আপনি তোমারটাই শুরু করো। রাইতে আমি তোরে বাড়িত গিয়া বারে বারে কইছি, তুই নিছত নি, শিকার আরে না। এখন বান খাইলে শিকার আইবে, এখন দিন সিন পাইবে দিবা তারা। কাইল রাইত বারে বারে কইছি দিলা। এখন কত পকেটো পাইছো নি টেকা? সব মিলছে। পাইছো নি? টেকা আইতে। ও খা বান দেখো। ঠিক আছে। ইকদাল থাকো। তো আমরা কিছু সিন শেষ করিয়া এখন আমরা আইছি ফার্মেসিত একটা সিন লওয়া লাগে। ফার্মেসিত একটা সিন আছে, কি বেতালা মজার সিন আছে, বেতালা ফানি আছে, এগুলো দেখবা এমন নাটক সিনটা কিতা। তো দর্শক, আমরা এখন শুটিং শেষ করিয়া স্টুডিওত আইছি। আর গত নাটকর আগর নাটকো বোধহয় আমারে বান্ধা অইছিল, আর গত নাটকো বাড়ি মামুরে বান্ধিয়া গোসল করানি অইছিল। আর ই নাটকো ক্যামেরাম্যান বর্তমানে আর ক্যামেরাত আছইন রিয়াজ, তানরে বান্ধা অইছে ই নাটকো। তো বাটে বুঝা যার মনে অয় ঘুরি ফিরি সারারে একবার বান্ধা অইযিবো, বাপ বালা না। আপনারা দেখবা নাটকো কি কারণে বান্ধা অইছে, বা আমারে কিতার লাগি বান্ধা অইছে দেখছইন, বাড়ি মামুরে কিতার লাগি অইছে দেখছইন, আর আইজ কিতার লাগি বান্ধা অইছে অখানো দেখবা আপনারা নাটকো। শুক্রবারে পাইবা, দেখবা, লাইক কমেন্ট করবা। আমি কিছু কইতাম? কইলা। আমি হেরান অই গেছি। মাতে যে এটা দর্শক, আপনারা মানে পুরা ইন্তজার করতরা আরে, মানে সবর ছাড়া আমরা স্টুডিও দেখবার লাগি। তো আমরা স্টুডিওর কাজ 2-4 দিনর ভিতরে ফুল কমপ্লিট অইযিবো। আশা করা যায় মানে অউ কাজ কমপ্লিট অওয়ার পরে আমরা একটা studio tour video বানাইমু। আর যদি এখান তো বানাই না, তে মনে করবা আরো দুই একটা কাজ পেন্ডিং রইছে। যাই হোক, আপনারা অপেক্ষাত থাকইন, আমরা খুব জলদি studio tour video লইয়া আইয়ার। আর এমনে খালি কইয়ার না স্টুডিও ট্যুর, নিশ্চয়ই স্টুডিও খুব সুন্দর করি বানাইছি, ওটার লাগি কইয়ার studio tour video দিমু। তো আপনারা দেখবা ইনশাল্লাহ। আর আজকের নাটক একটা বানাইছি, নাটকটা তো আপনারা নিশ্চয়ই আগে দেখিয়া বুঝছইন, ইম্পর্টেন্ট সিন বেশ আছে, ফানি সিনও আছে। আমরা মানে নাটকর মধ্যে funny scene add করি ওটার লাগি কই দর্শকে নাটক দেখার লগে লগে কিছু মানে হাসি ফুর্তি উপভোগ করলো। একবারে ডাইরেক্ট যদি খালি উপদেশমূলক নাটক বানানি অয়, তে কেউরর বুরাও লাগতে পারে। মানে হাসি ফুর্তির মাধ্যমে যদি নাটকো কিছু ভালা মেসেজ দেওয়া যায়, তো ওটাও বেস্ট অয়। ওটার লাগি আমরা নাটকো মানে কিছু হাসি ফুর্তির সিনও রাখি, আর ইম্পর্টেন্ট সিন তো থাকেও। তো ই নাটকো মানে দুইটা টপিকর উপরে নাটক বানানি অইছে, দুইটা টপিকও খুব ইম্পর্টেন্ট টপিক। আশা করি আগামী শুক্রবার নাটক দেখবা আপনারা, আর দেখলে বুঝবা। আর আরেকটা কথা অইছে কি, আপনারা আমরার নাটক দেখার পরে কমেন্টও negative positive comment করইন, ঠিক আছে, কিন্তু মানে আমরা নাটকো ভুল উল কিছু পাইলে আপনারা ধরিয়া দিবা। আমরা আগেও কইছি আর এখন আবার কইয়ার, কারণ আপনারা ভুল ধরার পরে আমরা মানে অন্য নাটক বানাইতে গিয়া ও ভুলটা যাতে অয় না, ও বিষয় নিয়া একটু খেয়াল রাখমু। তো আশা করা যায় কোনো ভুল উল আমরা যদি করিয়া থাকি, আপনারা ধরিয়া দিবা। আর রিসেন্টলি দেখছি একজন ভাইয়ে হোয়াটসঅ্যাপো এসএমএস করছইন। এসএমএস করার মনে হয় 2 মিনিট অইছে না, আবার তাইন এসএমএসটা ডিলিট মারি দিছইন। আবার এসএমএস করইন, আবার ডিলিট মারছইন। তো আপনারা যারার কাছে আমরার নাম্বার আছে আর নাম্বারো যারা এসএমএস করইন, করার লগে লগে মানে রিপ্লাই না পাইয়া যদি ডিলিট মারি দেইন, তো দুঃখিত ভাই, আপনারা মানে থোড়া সময় অপেক্ষা করবা, কারণ আমরা মানে প্রত্যেকটা টাইম ফ্রি থাকি না যে এসএমএস গুলা রিপ্লাই করতাম, বাট আমরার মন ধ্যান থাকে যে এসএমএস রিপ্লাই করতাম। কোনো কোনো সময় কোনো কাজে হোয়াটসঅ্যাপো হামানির পরে এসএমএস দেখি, আর পরে রিপ্লাই করমু, ওটা মনো লইয়া বারইয়া আই যাই কাজ থাকার কারণে। আর পরে আবার রিপ্লাই করার সময় হামাইয়া দেখি মেসেজ নাই, গায়েব। ইলা মানে রেয়ার কেস, কিছু কিছু অয়। তো আপনারা একটু সময় অপেক্ষা করবা, আর আশা করি আপনাদের মেসেজর রিপ্লাই আমরা দিমু। আর তো নেক্সট নাটকর লাগি অপেক্ষাত থাকইন, নেক্সট নাটকো শুক্রবারে দেখা অইবো ইনশাল্লাহ। আসসালামু আলাইকুম।